สวัสดีครับ 8 มีนาคมของทุกๆ ปีนะครับ เป็นวันสตรีสากล เป็นวันที่ทั่วโลกให้ความสำคัญของความเท่าเทียมกันระหว่างสิทธิของบุรุษกับสตรี เป็นวันที่ทั่วโลกให้การยอมรับว่าบุรุษกับสตรีก็มีความสามารถบ่แตกต่างกันนะครับ แต่ว่าก็ยังมีบางเรื่องครับที่สตรีหลายๆ ท่านอาจจะยังเข้าใจผิดนะครับ ถึงความสามารถของสตรีด้วยกันเองนะครับ ซึ่งในคลิปนี้ครับ ผมขอเล่าสู่ฟังสั้นๆ ครับ เกี่ยวกับความสามารถบางเรื่องที่สตรีเข้าใจผิดครับ นั่นก็คือความสามารถในการบรรลุธรรมนะครับ ผมเคยได้ยินเนาะ บางท่านครับ อาจจะเป็นผู้เฒ่าแน่ครับ เพิ่นจะว่า โอ้ย คันสิเว้าเรื่องเกี่ยวกับไปบวชเป็นพระ การบรรลุธรรมครับ เว้าไปเดี๋ยวก็บาป ผู้หญิงหยังสิมาเป็นผู้บรรลุธรรมได้ครับ อาจจะเป็นความเข้าใจผิดนะครับ เนื่องจากว่าศาสนาพุทธนะครับ เข้ามาสู่ประเทศไทย ภาพลักษณ์ที่เฮาเห็นก็คือเป็นบุรุษนะครับ นุ่งจีวรนะครับ เฮาบ่เคยเห็นสตรีในการนุ่งจีวร ซึ่งเรียกว่าภิกษุณีมาก่อนครับ ก็เลยเข้าใจผิดว่าผู้ที่จะบวชเป็นพระได้มีเฉพาะบุรุษเท่านั้นครับ จริงๆ แล้วนะครับ ในสมัยพุทธกาลนะครับ มีภิกษุณีนะครับ หลายรูปนะครับ แล้วก็นอกเหนือจากนั้นครับ ภิกษุณีหลายรูปกลับบรรลุเป็นพระอรหันต์ เป็นอัครสาวกเบื้องซ้ายเบื้องขวาครับ พระพุทธเจ้าครับ พระองค์ได้รับรองกับพระอานนท์เองครับว่าสตรีมีความสามารถในการบรรลุธรรมได้ บ่ต่างจากบุรุษเลยนะครับ แต่เหตุที่ภิกษุณีนะครับ บ่เกิดขึ้น บ่เห็นในประเทศไทยเฮานะครับ เฉพาะนิกายเถรวาทนะครับ ก็เนื่องจากว่าหลังจากสมัยพุทธกาลแล้วครับ ภิกษุณีก็เลือนหายไปครับ เฮ็ดให้ประเทศไทยเฮานะ พระภิกษุในประเทศไทยเฮานะครับ เข้าใจว่าภิกษุณีครับได้ขาดศูนย์ไปจากศาสนาพุทธแล้ว การที่จะบวชเป็นภิกษุณีได้ต้องมีสงฆ์สองฝ่าย คือภิกษุฝ่ายหนึ่ง แล้วก็ภิกษุณีฝ่ายหนึ่ง เพิ่นก็เลยมองว่าบ่สามารถที่จะบวชได้ เนื่องจากว่าขาดองค์ประกอบครับ แต่ว่านั่นก็บ่เฮ็ดให้สตรีที่มีความมุ่งหมาย มีความมุ่งมั่นที่จะปฏิบัติธรรม ที่จะนำคำสอนของตถาคตมาบอกสอนต่อครับ ละความพยายามครับ เพิ่นก็ได้เดินทางไปบวชเป็นภิกษุณีอยู่ประเทศศรีลังกา แล้วก็กลับเข้ามาเผยแผ่ธรรมะในประเทศไทยครับ ก็เลยมีข้อขัดข้องว่า สถานะการเป็นนักบวชเพิ่นบ่มี สถานะในการเป็นพระภิกษุบ่มีนะครับ การปฏิบัติตนก็เลยบ่สอดคล้องกันนะครับ แต่นั่นก็บ่ได้เป็นอุปสรรคในการปฏิบัติธรรมของท่านได้ครับ เพราะฉะนั้นผมก็เลยขอตั้งคำถามว่า การที่จะเป็นผู้บรรลุธรรม การที่จะเป็นผู้บอกสอน การที่จะเป็นพระนั้นสำคัญอยู่ที่รูปแบบในการบวช หรือว่าสำคัญอยู่ที่การปฏิบัติกันแน่นะครับ เพราะฉะนั้นแล้วฝากไว้ว่าสตรีทุกๆ ท่านครับ มีความสามารถในการบรรลุธรรมได้ครับ บ่จำเป็นที่เฮาจะต้องไปเอาตามแบบแผนครับ จะสำคัญอยู่ที่ความตั้งใจ ความปรารถนาจริงในการที่จะปฏิบัติ บ่ว่าจะเป็นสิ่งใด นอกเหนือจากธรรมะแล้ว สิ่งอื่นๆ คือกันครับ บ่ต่างกัน สิทธิของสตรีกับบุรุษนะครับ มีสิทธิ์เท่าเทียมกันตามกฎหมาย ความสามารถครับ มีบ่ต่างกัน อยู่ที่ความตั้งใจของแต่ละคนครับ สุดท้ายนี้ก็ขอฝากไว้ครับ อยู่ดีมีแฮง สวัสดีครับผม